আসসালামু আলাইকুম এভরিওয়ান, সবাইরে জানাই রামাদান মুবারক। সব কিতা কররা, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শেয়ার করমু বাংলাদেশর। আশা করি সবর গেছে ভালা লাগবো। এই তো আমরার গাছর মাঝে, ছোট্ট মোট্ট একটা গাছর মাঝে আতা ফল ধরছে, আমার ভাইফুতে পাড়ের, পাকছে, খুব সুন্দর অইয়া গাছর মাঝে পাকছে। আমি প্রতি বছর গেলেও আলহামদুলিল্লাহ গাছর মাঝে থাকে, তো পাড়িয়া খাওয়া যায়, খুবই একটা ভালা লাগে, তৃপ্তি মিলে নিজর গাছ থাকি পাড়িয়া খাইলে আর কি। ধর জাকিরে, খা একটা, ইয়েরে লইয়া, তানজিনারে লইয়া। গাছ পাকনা, মজা অইবো। মাশাআল্লাহ, খুব সুন্দর অইয়া পাকছে। দেখতে আর কি এত একটা সুন্দর লাগের আর কি, আর ভালা লাগের। এই দেখউক্কা, আর খুবই মিষ্টি। আমি এই তো খাইরাম বইয়া বইয়া, আর আমার ভাইর বউয়ে কর, একবার 2022 দেশো গেছলাম, আর অলা গাছ থাকি আতা ফল পাড়িয়া আর কি, তাইন আর আমি খাইছলাম। আমরা গেছলাম, তাইন, আমি আর আমার ফুয়া গেছলাম, তো গাছ থাকি পাড়িয়া অমলান খাইছলাম আর কি। তে আমার ভাইর বউয়ে ঢং করের, কর দুলাভাইয়ে দেখবা। দুলাভাইয়ে দেখবা ভিডিও। ওবা, সবা দাও দেখা বলছে ভাই। 21। দুলাভাই দেখবা, মনে কইবা আলার বউর মায়া আছে, বাক্কা নাই মনে আছে। ওবা দাও দেখা বলছে ভাই। বহুদিন পরে খাইরাতে। সালেমার মাইশা ডিট লাগবো। এ মাইশা বেচারি দিলে এনে বেতন ডিট লাগবো। হ্যাঁ, ডিট লাগবো। দেখো এখানো। মাশাআল্লাহ। হামজা, ও তোমার কিতা? হ্যাঁ? দাদিন? তুমি দাদিন আর ও কে, ও কে, ও কে? আপা। হ্যাঁ? আপা আইছে নি? ডাকো, আপারে ডাকো। আপা অনো বও, দেখছো নি? আপারে আনছে ছবি তুলার লাগি। মাশাআল্লাহ। মাশাআল্লাহ, দেখরায় নি? দেখছো নি ভাইয়ে কিলাখান আগলিয়া রাখছে তুমরারে? মাশাআল্লাহ, মাশাআল্লাহ। দেখছো নি নাজমিন কিতা করের? আপারে ডাকিয়া আনিয়া একলগে ছবি তুলের। আপা কুনটা? কুনটা আপা? ওটা আপা। আর ইটা? আপা নি? অনো দুখ পাইছে নি? ও কি, অনো পড়ছে নি? ও। চিনি? জানি না গো, খাইয়া দেখো কিলা লাগে। তে বাখর পাতা উতা নাই, চাটনি কিলা অইবো তে? ইতা কিতার চাটনি? আপারে ডাকিয়া আনছে, ওই দে, ওকে ডাকিয়া আনিয়া একখানা উবা করে ধরিয়া, ও, ওই দে খাসরা লাগাই দের। আপার গালাত। অনো কিতা অইছে? খাটা নি? ইনো কিতা অইছে? হ্যাঁ? টাটা নি? বা খাইছো নি? ও, আল্লায় কমাইবা নে, আল্লায় কমাইবা নে। যা। দে আফার ইনো কিচ্ছু নি? না নি। ইতা কিতা? ইতা কিতা? হ্যাঁ? ইতা কিতা? হামজা, ইতা কিতা? হ্যাঁ? ইতার নাম কিতা? ওটার নাম কিতা? ওটার নাম কিতা? হ্যাঁ? নাম কিতা হামজা? তুমি দো, আর দি দো, তেন দেওয়া লাগতো না। আস্তা থাকতো নি বড়, ইয়া কাটিয়ে দিতাম। তা গলি যাইব। শেষ। শেষ। এই, এখন কাম করিলা নিয়া ডেগর পানি ফালাই দে। থাম্মিও যার কি, থাম্মি। থাম্মি কারে ডাকইন? সামিয়ারে। কত ইয়ে আগে আছিল বড়ই চাটনি, এখন অত তার ঠেঙ্গা ভাল লাগে না। কার কার প্রিয় বড়ই চাটনি? তানজিনা? আমার খাই চাটনি, এলাই ঠান্ডা আগে বেশি ভালো খাইছি আগে। ও, এখন অতটা আমার ভালা লাগে না, টেঙ্গা জিনিস অতটা জানি না ভালা লাগে না, ইতার লাগি। যে সময় কম খাই, আগে বেশি খাইতাম, ইয়া, আমি খুব বল করি। ইয়া মাবুদ, বড়ই গাছ আস্তা তো আমার পেটো যাইতো, আমরা বড়ই গাছ। এরপরে আমরা, ইতা এখন বল, ইতা দিয়ে জাল দিয়া খাইতাম আমরা। আর একলা না, এটা চাচা করে বইন কত মিলিয়া। আর বড়ই গুটিত গুটি খাইতাম। ও, আমরাও খাইতাম। ওটা বেশি মজা। আমরা লাগে ঘরে বড়ই গাছ ছিল, সময় বেশি খাইতাম। মানে, তার একটা দিকে বান্ধাই দিকে। ওখানে আমরা রইছি, ওখানে আর খাই না। এখন তো খাওয়া যায়। মাশাআল্লাহ, সব তো। মাশাআল্লাহ, সব তো হইছে না, বেবে। এখন মনতে কেউ মার ফেরতে ইকে আনি, তুমি তাই নিকো না নে। কত মানষর চাটনি দেখিয়া লোভ যাইব। বড়ই চাটনি, দেশর চিনে। তাইও ইকার ইয়ো আছে, হিকছে বুত্তা। সবর ইকার ইচ্ছা থাকলে সবতা ইকা যায়। বিয়ার আগে কুনু ফুরিন্তে কাম করইন না, বিয়ার বাদে ইচ্ছা থাকলে ইকা যায়। ইয়াল্লা, আগে তাই দিয়ে দিও গো, নাইলে আমরা পেট ফুলবো। আমি তোরা আরো চিনি দিয়াও খাইমু, যদি টেঙ্গা থাকে। এই তো আমরার নতুন বউয়ে বড়ই চাটনি বানাইছইন, আরো একদিনও খাওয়াইছইন। আজকেও খুবই মজার চাটনি অইছে। আমরার বউয়ে মাশাআল্লাহ সবতাই পারইন। থাকো কই? একলা নি না মা বাপ আছইন? লেখাপড়া করো না কেনে? লেখাপড়া করো না কেনে? চুল তো বড় সুন্দর ডিজাইন করছো, কালার করছো না কিতা বা? হ্যাঁ, রইদে থাকিয়া থাকিয়া যে সুন্দর চুল অইছে, স্ট্রেট চুল অইছে। লাগে বেটিন্তর চুল দেওয়া। সুন্দর চুল অইছে। ভাই বইন কয়জন? চাইর ভাই এক বইন। তুমি কয় নম্বর? 3 নম্বর। আর বড় এরা কিতা করইন? এক ভাই বড় আর বইন বড়। ভাই মা বাপে? দালালি কাম করে। আব্বায় বাদাম বেচে, আম্মা কিছু করে না। আচ্ছা, আচ্ছা, তো ভালা। ডেইলি কত টাকার বাদাম বেচো তে? 1200 টাকা বেচা কিনি। ইতা কিতা ফাইমার মা? তোর ফুড়িয়ে কিতা আনছে? দেখ কিতা আনছে। চুল বুলে বেটার গেছে ব্যস্ত। না। কেজি বুলে 400 টেকা। তা কিতা কয়, আছা নি? মাতমু পাঁচবারে। আতাই না বা। এ ফুয়া, এই, তোরে বাদাম বেচাত লাগাইতাম নি হামজা বেটা? কতখান? আনেন, একটা কি চাও আনেন। কেজি 400 টেকা। আইজ আমাদের ফুয়ারে দিনে রাইতে বাদাম খাওয়ানিত বয়াই দেওয়ার দরকার। কত বাদাম খাইতো পারে, আইজ বা তো খাইতো না। 100। আইজ ভাত লাগতো না গো, তোমার ফুড়িও খালি বাদাম খাইবা। খাইছো কি? উপরে রাখো। তুত্তুরে ডাক দে। তুত্তুরে ডাক দে। জুরে ডাক দে। কানো গেছে? কানো? কুনবায় গেছে? আরে, উপু কানো, উপু? উপু কানো, উপু? কুনু উপু? উপু কানো? উপু কানো? নিয়া খাইলে কি? তুত্তু কানো ফারকান? দাদা। দাদা। ডাক দাও। এরে, তোমার তুত্তুরে ডাকো, তুত্তুরে। ও রাতুরে, কোমর ভাঙ্গি লাইছিল। তোমার তুত্তুরে ডাকো, তুত্তুরে। হুনো বইয়া তুত্তুরে ডাকো। ডাক দো। ও বেটা। তুত্তু কানো, তুত্তু? তুত্তু কানো? তুত্তু কানো? উপরে ডাকো। জোরে ডাকো। দাদুরে ডাক দিলা, দাদুরে। তো আমরার ঘরর মাঝে এই রুম কইমু, এই রুম আর কি সবর গোল মিটিং করার রুম ইখান। ওখানো আইয়া বইলে সবরে পাওয়া যায়, আর সব আইয়া অনর মাঝে বইন। হকলর রুম তো ইয়াকি, ইটা কেউরির রুম নায়, ইটার মাঝে বইয়া হকলে কীর্তন করার লাগি এই রুম ইটা। তো বিকালবেলা অইলো আমি আইয়া রুমো অনর মাঝে বেডর মাঝে বই, আর এই তো দেখরা হুরুতাইন্তে কুস্তা কুস্তি করইন, চিল্লা চিল্লি করইন। আলহামদুলিল্লাহ, খুবই একটা সুন্দর লাগে, ভালা লাগে। তো এই আছিল আমার আজকের ব্লগ। এই তো ভাইজি ভাইফুত সবে কীর্তন কররা, সব ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ সবাইকে।